নমস্কার। আজকে আমরা এখানে একত্রিত হয়েছি কলকাতা প্রেস ক্লাবে। আজকে প্রথমেই আমি দেশের ডাক পরিবারের পক্ষ থেকে আমি প্রত্যেককে আমার আন্তরিক শুভেচ্ছা জানাচ্ছি, অভিনন্দন জানাচ্ছি। আজ আমরা একত্রিত হয়েছি একটাই লক্ষ্য নিয়ে। আজকে আমাদের এক বহু প্রতীক্ষিত স্বপ্ন, যে স্বপ্ন আমরা অনেকদিন ধরে দেখেছি, দেশের ডাক। আজকে সেই দেশের ডাকের পথ চলার সূচনা আজ এই প্রেস ক্লাব থেকে হতে চলেছে। আমি একটা কথা বলতে পারি যে দেশের ডাক একটি নিছক কোনো নতুন একটি ডিজিটাল নিউজ পোর্টাল নয়, এটি একটি মঞ্চ যা সত্য এবং সাংবাদিকতার মাধ্যমে বাংলা এবং বাংলার মানুষের কণ্ঠস্বরকে আরো বলিয়ান করবে। দেশের ডাক অনুপ্রাণিত হয়েছে দেশনায়ক সুভাষচন্দ্র বসুর মতো বীরত্বার আদর্শে, যিনি বিশ্বাস করতেন দেশের মানুষকে শক্তিশালী করতে, দেশের মানুষের মধ্যে প্রগতি ও ঐক্যের চেতনাকে জাগরিত করতে। আমি কৃতজ্ঞতা জানাচ্ছি। আমি আজকের আমাদের এই শুভ লগ্নে, আমাদের দেশের ডাকের পথ চলার সূচনা লগ্নে আমি কৃতজ্ঞতা জানাচ্ছি যারা ইতিমধ্যে আমাদের এই স্বপ্নে তাদের অটুট বিশ্বাস রেখেছেন। আমি তাদেরকে কৃতজ্ঞতা জানাচ্ছি এবং তারা আজকের এই দিনটিকে বাস্তবায়িত করতে অক্লান্ত পরিশ্রম করছে, তাদেরকে আমি কৃতজ্ঞতা জানাচ্ছি। আমি এবার পরিচয় করিয়ে দিতে চাই। আমাদের মধ্যে রয়েছেন আমরা সেই দুই স্তম্ভ, দেশের ডাকের সেই দুই স্তম্ভ, যাদের নিজেদের স্বীয় ক্ষেত্রে দৃষ্টিভঙ্গি, অভিজ্ঞতা আমাদের এই দেশের ডাকের পথ চলাকে বাস্তবায়িত করার পথে এক গুরুত্বপূর্ণ ভূমিকা পালন করছে। আমাদের মধ্যে রয়েছে আমাদের দেশের ডাক এই নিউজ পোর্টাল, ডিজিটাল নিউজ পোর্টালের প্রতিষ্ঠাতা সম্পাদক শ্রী নীলাঞ্জন দাস, যিনি তার নিজের ক্ষেত্রে দৃষ্টিভঙ্গি এবং নিজের ক্ষেত্রে দক্ষতা মাধ্যমে আমাদের এই দেশের ডাকের পথ চলা সম্পাদকীয় ক্ষেত্রে ভিত্তি মজবুত করেছেন। আমাদের মধ্যে রয়েছে আমাদের প্রধান পৃষ্ঠপোষক শ্রী তৌফিক রহমান, যার অটুট বিশ্বাস এবং সর্বতভাবে আমাদের পাশে থাকার, সহযোগিতা করার যে মানসিকতা আমাদের এই দিনটিকে বাস্তবায়িত করেছে। আর বেশি কথা না বাড়িয়ে আমি তাদের দুজনের কাছে থেকেই শুনে নেব দেশের ডাক সম্পর্কে তাদের চিন্তা ভাবনা, তাদের ভবিষ্যৎ আমরা কিভাবে এগোবো সেই পথ নির্দেশিকা তাদের কাছ থেকেই আমরা শুনে নেব। ধন্যবাদ। সকলকে অনেক অনেক স্বাগত আজকে প্রেস কনফারেন্সে যারা এসেছেন। আজকে আমাদের দেশের ডাকের অফিসিয়াল লঞ্চ হতে চলেছে। আপনারা ইতিমধ্যেই শুনলেন বাদশাহ থেকে। আমাদের মধ্যে আছে, প্রথমেই একবার বলে দিন, আমাদের প্ল্যাটফর্ম মোহাম্মদ তৌফিকুর রহমান, আমাদের মধ্যে আছেন দেশের ডাকের দুজন ম্যানেজিং এডিটর রাজ বিশ্বাস এবং কৃতিশ রায়। আমি সকলকেই, এছাড়াও আমাদের পরিবারের বাকিরা এখানে উপস্থিত আছেন, আমি প্রত্যেককে ধন্যবাদ জানাবো এবং যে সকল আমাদের প্রেসের বন্ধুরা আমাদের মধ্যে আছেন সকলকে ধন্যবাদ জানাবো। আপনারা বুঝতেই পারছেন দেশের ডাক একটা নতুন ডিজিটাল প্ল্যাটফর্ম তো বটেই, কিন্তু আজকে যেহেতু আমরা দেখতে পাচ্ছি সাংবাদিকতার যে বেসিক পিলার, এটা তো আমাদের গণতন্ত্রের ওয়ান অফ দ্য পিলার্স, সেই জায়গাটা আমরা দেখছি যে বেশ কিছু ভাবে বিভিন্ন যারা সংবাদ মাধ্যম আছে তারা কোনো না কোনো পক্ষে হয়ে যাচ্ছেন এবং তারা যে সংবাদ পরিবেশন করছেন তার মধ্যে অনেক ভুল ভ্রান্তি এবং মানুষের মধ্যে অনেক রকমের এক্সাইটমেন্ট ক্রিয়েট করার একটা প্রবণতা আমরা দেখছি। এটা নতুন কিছু নয় বা আমরা কোনো স্পেসিফিক কোনো সংবাদ মাধ্যমকে টার্গেট করেও এই কথা বলতে চাইছি না। এই জায়গাটাতে আমাদের মনে হয়েছে যে আমাদের নতুন করে একটা কিছু শুরু করতে হবে। আমরা কেউ হয়তো আমাদের হয়তো খুব পেশাগত কোনো ডিগ্রি নেই, কিন্তু আমরা মনে করেছি আজকের দিনে সিটিজেন্স জার্নালিজম ইজ ভেরি ইম্পর্টেন্ট এবং সেই জন্যই আমরা এই প্ল্যাটফর্মটা তৈরি করেছি। আমাদের প্ল্যাটফর্মটা সমস্ত সোশ্যাল ডিজিটাল প্ল্যাটফর্মসে, যেমন ইউটিউব, ফেসবুক, ইনস্টাগ্রাম, টুইটার, সমস্ত জায়গাতেই হবে এবং আগামী দিনে আমাদের আরো বেশ কিছু পরিকল্পনা আছে যেটা নিয়ে আমাদের প্ল্যাটফর্ম বলবেন নিশ্চয়ই। আমরা এতটুকু বলতে পারি যে যারা দেশের ডাক ফলো করবেন, পড়বেন, সাবস্ক্রাইব করবেন এবং যারা আমাদের সাথে যুক্ত হবেন এবং যাদের মতামত এখানে শেয়ার হবে, সেটা গ্রামের একটা প্রান্তিক একটা স্টোরি হতে পারে,
বা কোনো নোবেল লরিয়েট হতে পারে, তাদের সবারই বক্তব্য আমরা এখানে তুলে ধরবো। এবং যেরকমটা রাজ বলছিল যে এটা শুধুমাত্র একটা ডিজিটাল প্ল্যাটফর্ম নয়, এটা ভারতের কাছে বাংলাকে আরেকটু ভাবে এগিয়ে দেওয়া, সেটা আমাদের একটা পরিকল্পনা থাকবে। এবং ভারত তো শুধু ভারত ইজ নট দিল্লি, এটা আমরা যারা ভাবি যে ভারত মানে দিল্লি, সেটা নয়। একটা সময় কলকাতা ভারতবর্ষের রাজধানী ছিল, সেই জায়গাটাকে আবারও সেই নেতাজির ডাকে আমরা যদি একবার দেশের ডাকের কথা ভাবি এবং ভারতকে যদি একটু বাংলার আঙ্গিক থেকে যদি আমরা দেখতে পাই, এবং এটার মধ্যে কোনো কাস্ট বাউন্ডারি, রিলিজিয়াস বাউন্ডারি, লিঙ্গুইস্টিক বাউন্ডারি আমাদের থাকবে না। এটা আমরা যে কোনো ভাষায় হতে পারে। একজন তামিল যদি আমাদের সাথে কথা বলেন, আমরা তার বক্তব্যটাও শোনাবো এবং তলায় সাবটাইটেল দিয়ে আমরা ট্রান্সলেশন রাখবো। তো আমরা এখানে কোনো ভাষার কোনো বাউন্ডারি আমরা রাখবো না। এখানে বাংলা, ইংরেজি, হিন্দি সমস্ত ভাষাতেই জিনিসটা সম্প্রচারিত হবে এবং আমরা আশা রাখবো যে মানুষ এটাকে এগিয়ে নিয়ে যাবে। তাদের সমর্থন যদি আমাদের সাথে না থাকে তাহলে কিন্তু দেশের কাজ কখনোই সফল হবে না। ওই জন্য মানুষকে, আমাদের দর্শকদের আরো করে আমি রিকোয়েস্ট করবো যেন তারা আমাদের সঙ্গে থাকে। এবার আমি চলে যাবো আমাদের প্ল্যাটফর্ম, আমাদের পৃষ্ঠপোষক মোহাম্মদ তৌসিফুর রহমানের কাছে। Thank you so much, Raj Vishwas. Thank you so much, Nilanjan. मेरे साथ प्रीतीश बैठे हैं, राज विश्वास, निलांजन दास और मेरे बहुत कलीग्स यहाँ पे सभी बैठे हुए हैं। मैं देख सकता हूँ शांति जी, वन ऑफ अस इंडिया मेंबर, और भी हमारे जितने भी जूनियर्स हैं। आई जस्ट मेट ईशानी, वो भी आज यहाँ पर मौजूद है। रुद्र इज हियर, निर्माल्य इज हियर, अंकुर इज हियर, सभी लोग हैं यहाँ पे। देखिए, आज का जो ये विषय है देशर का, तो बहुत इंपॉर्टेंट विषय है। मैं आपको बताते चलूं कि देशर का को लॉन्च हमने बस एक हफ्ते में नहीं किया। इसके पीछे हमने 6 महीने बहुत मेहनत किया, इसको बेस बनाया, पब्लिक की ओपिनियन ली। पब्लिक की ओपिनियन लेने के बाद एक लोगो डिजाइन हुआ, एक आर्टिकुलेशन जिसको हम कहते हैं, इसको बहुत अच्छे से आर्टिकुलेट करके कि किस हिसाब से लॉन्च करना है। लॉन्च इज नॉट अ बिग डील एट ऑल, बिकॉज ऑफ कोर्स वी आर बेस्ट प्रेस क्लब, और प्रेस क्लब में कोई भी आके हम बहुत चीज लॉन्च कर सकते हैं। बट लॉन्च करने के बाद, आपका एम क्या है, आपको पब्लिक के पास आप क्या सब्जेक्ट, क्या मैटर, क्या नैरेटिव, क्या एम को लेकर आप जाएंगे, ये बहुत जरूरी है। हमने पब्लिक ओपिनियन लिया बिकॉज वी हैव अ स्ट्रॉन्ग बेस इन वेस्ट बंगाल विद द कम्युनिटी। तो हम पब्लिक के पास जाके जब हमने ये बेस दिया तो हमें ये समझ में आता था कि आज पब्लिक ये बोल रही है, खास करके बंगाल की जनता। जैसे निलांजन ने कहा, इंडिया डजंट मीन दिल्ली, इट्स नॉट एट ऑल। इंडिया मीन्स 28 टेरिटरीज एंड वी हैव यूनियन टेरिटरीज एज वेल, यू नो, स्टेट्स एंड यूनियन टेरिटरीज। इंडिया एक अपने में समेटा हुआ है, मगर बंगाल एक ऐसी जगह है जहां से मुझे लगता है राजनीति की शुरुआत होती है। ये एक अलग धारणा है, एक अलग सोच है कि राजनीति शायद नॉर्थ इंडिया से शुरू होती है, साउथ इंडिया से शुरू होती है। ठीक है, वो आपका अपना ओपिनियन है, मेरा अपना ओपिनियन हो सकता है, पर मुझे लगता है कि राजनीति, सोशलिज्म, फेडरलिज्म अगर शुरू होता है तो वो बंगाल से शुरू होता है, और हर घर में राजनीति की समझ है लोगों को। मुझे भी ये नहीं लगता कि अगर आप कोई भी सिर्फ जादवपुर यूनिवर्सिटी, प्रेसिडेंसी कॉलेज, भवानीपुर कॉलेज, जहां से हम पढ़े हुए हैं, वहां जाके अगर आपको लगता है राजनीति शुरू होगी, ऐसा नहीं है। घर घर तक, ग्राम ग्राम तक, पंचायत तक, गली गली तक राजनीति लोगों को समझ में आती है। और जब लोग हमारी टीम से जब ये कहते हैं कि हमें अब ईवी खोलने का दिल नहीं करता, आप समझ सकते हैं कितनी गहराई वाली बात है। सच अ डीप थॉट that the people of India, they don't want to open the television and watch news television. And why? सवाल है क्यों? कि क्या आपके फेक नैरेटिव की वजह से, क्या आपके फेक प्रोपेगेंडा फैला रहे हैं इसलिए, क्या आप ये झूठी खबर को और तोड़ मरोड़ के दिखा रहे हैं इसलिए? तो ये बंद होना चाहिए। और इसको बंद करने के लिए আমাদের বেশি ক্ষমতা নেই कि আমরা এটা বন্ধ করে দেব না, আমাদের কাছে নেই, আমরা এটা করতে পারবো না। But we have an alternative. We have an alternative which is called Desh का। आप देखिए, हमने देश में हमने अपने देश का मैप रखा है जिसमें हमने डॉट जरूर दिया है बंगाल को लेकर। तो खबर सीधी होगी, खबर सही होगी, खबर बिल्कुल सही होगी, खबर वो होगी जो हमें बताया जाता है वो नहीं, खबर वो होगी जो सच्चाई की होगी। और अगर वो सच्चाई की खबर हम आप तक अगर नहीं ले पाए
तो आज जो ये लॉन्च है, आप लोग जो आए हैं, ठीक है, इसका कोई फायदा नहीं होगा, इसका कोई मकसद नहीं होगा, इसका कोई मायने नहीं है। अगर खबर सटीक हो, खबर वो हो जो हमें पता चले, खबर वो हो जिसके साथ कोई घटना घटा है वो बताए। खबर ये ना हो कि कोई ऊपर से कॉल आए, कोई हायर हायरार्की से कॉल आए और हमें बताया जाए कि आपको इस तरीके से फ्रेम करना है। आई हैव अ 7 years ऑफ मीडिया एक्सपीरियंस मेरे पास है, तो मैं जानता हूं नेशनल मीडिया और लोकल मीडिया में कैसे काम होता है। इस वजह से एक टारगेट सेट होता है, एक 8:30 बजे का सब्जेक्ट, आई एम वेरी सॉरी टू से, इट्स अ प्रेस कॉन्फ्रेंस, इट्स अ प्रेस लॉन्च एंड वी आर लॉन्चिंग अ प्रेस टीम एज वेल। 8:30 बजे का सब्जेक्ट 9:15 बजे चेंज हो जाता है कि आपको 9 बजे ये बोलना है, आज के डिबेट इस तरीके से होगा, आज का डिबेट इस तरीके से होगा, बिकॉज आई हैव फेस्ड इट। हमने ये फेस किया है। 5 मिनट पहले डिबेट चेंज होता है, सब्जेक्ट चेंज होता है। क्यों? क्योंकि हो सकता है ऊपर से कॉल आता है और वो सारा नैरेटिव चेंज हो जाता है, जो आपको बोलना है, जो आपने तैयार किया है, जो आपको पब्लिक को कहना है, तो पब्लिक सुनने के लिए बैठी। अगर मेरी पूरी उम्मीद है हमारा एक 30 के ऊपर सा एक टीम बनने वाला है, वी हैव अ टीम ऑफ 30 पीपल, जहां डिस्ट्रिक्ट से लेके, और हम ये नहीं कहेंगे कि हम कलकत्ता से शुरू कर रहे हैं या हम हावड़ा से शुरू करेंगे, इट्स नॉट लाइक दैट। दिस इज द रीजन वी टुक 6 months ऑफ टाइम। 6 महीना वक्त लेने के बाद हमने देशों को इसलिए लॉन्च किया है कि हमारे लोग तैयार हैं, ग्राम से लेकर शहर तक, शहर से लेकर वार्ड तक, बिकॉज वी हैव प्रिपेयर्ड। देशों जो शुरू होगा वो फेसबुक से शुरू होगा, यूट्यूब से शुरू होगा, इंस्टाग्राम एंड अदर सोशल मीडिया, ऑफ कोर्स एक्स हैंडल एज वेल, बट वी आर 50% प्रिपेयर्ड। हम 50% ऑलरेडी प्रिपेयर्ड हैं और ये बहुत गर्व के साथ हम कहना चाहते हैं कि विदिन 1.5 years एंड 2 years ऑफ स्पैन हम सैटेलाइट भी हिट करेंगे। सैटेलाइट दिस विल बी आवर मेन टारगेट। और इसमें बार बार आपसे कह रहा हूं, लॉन्च बड़ी बात नहीं है। लॉन्च के साथ जो हम एक उद्देश्य लेकर आए हैं, जो अपना एम लेकर आए हैं, वो हम आपसे कहना चाहते हैं, आपके माध्यम से, फेसबुक के माध्यम से, एक्स हैंडल के माध्यम से, इंस्टाग्राम के माध्यम से, जितनी भी सोशल मीडिया है उसके माध्यम से हम ये कहना चाह रहे हैं कि इट इज नॉट अ बिगनिंग फॉर एन एंड, इट्स अ बिगनिंग व्हिच आई होप वी वोंट सी एन एंड। दिस विल गो एंड गो एंड गो एंड गो, ये चलता रहेगा। और इसी के साथ रिश्तेदार का जितना भी आशीर्वाद है आप हमें दीजिए, आशीर्वाद आप हमसे भी लीजिए और हमारे साथ रहिए। और मैं व्यूअर्स को आज से कहना चाह रहा हूँ, विदिन 2 days वी विल हैव अ टोल फ्री नंबर, ठीक है? वो टोल फ्री नंबर हमारे देशों का जो लोगो होगा, लोगो के नीचे वो हमारा टोल फ्री नंबर होगा। और कहीं पर भी कुछ भी, जैसे भी कहीं भी अगर होता है तो आप हमसे डायरेक्ट संपर्क करें। हम आपसे बिना कोई वजह पूछे, बिना कोई कारण पूछे, हम उसकी रिपोर्टिंग सही करेंगे, मगर रिपोर्टिंग सही होनी चाहिए। थैंक यू सो मच फॉर कमिंग हियर। आपके आशीर्वाद, आपकी दुआ से देश का और भी आगे जाएगा और देश का काम आएगा। थैंक यू सो मच। आई थिंक वी हैव प्रीतिश विद अस। प्रीतिश विल कीप 2 words। थैंक यू। गुड इवनिंग एवरीवन, সকলকে আজকে লঞ্চ ইভেন্টে আসার জন্য অসংখ্য ধন্যবাদ। ডিজিটাল নিউজ পোর্টাল আমরা অফিসিয়ালি আজকে লঞ্চ করলাম। যার ট্যাগলাইন হচ্ছে বাংলার কণ্ঠস্বর, ভারতের জন্য। আমরা বর্তমানে দেখতে পাচ্ছি যে যেভাবে হলুদ সাংবাদিকতা মানুষের মনে একটা কুপ্রভাব বিস্তার করছে, সেটাকে ব্রেক করে আমরা সঠিক খবর, সত্য খবর এবং সাধারণ মানুষের প্রতি দায়বদ্ধতা রেখে কাজ করব। ইতিমধ্যে আমরা আমাদের যে ওয়ার্কিং কমিটি সেটা আমরা তৈরি করে ফেলেছি। আমাদের জেলা জুড়ে করেসপন্ডেন্ট লিস্ট আমাদের তৈরি হয়ে গেছে, যারা কিন্তু এই বিষয়গুলো নিয়ে কাজ করবে। আমি উপস্থিত সকলকে আরো একবার ধন্যবাদ জানাই, সকলের কাছে আমি কৃতজ্ঞ। আমি আশা করবো আগামী দিনে আমরা একইভাবে পথ চলবো, আমরা সঠিক খবর মানুষের কাছে তুলে ধরবো। কোন রকম কোনো বাধা বিপত্তি, কোন রকম কোনো কিছু আমাদেরকে আটকাতে পারবে না। আমরা সঠিক খবর মানুষকে উপহার দিতে পারবো। সকলকে আরো একবার অনেক ধন্যবাদ। আচ্ছা, আমি আমাদের যে ওয়ার্কিং কমিটি আছে সেই কমিটির লিস্ট আপনাদেরকে একবার বোতলগুলো শুয়ে দিন।
ওকে, তো আমাদের যে ওয়ার্কিং কমিটি তার একশোটা প্রধান পৃষ্ঠপোষক থাকবেন মোহাম্মদ তৌফিক রহমান, চিফ এডিটর এবং ফাউন্ডিং এডিটর থাকবেন শ্রী নীলাঞ্জন দাস, ম্যানেজিং এডিটরে 4 জন আছেন আমাদের শোভন সরকার, প্রীতিশ রয়, রাজ বিশ্বাস, শান্তনু ঘোষ। সাব এডিটর্স থাকবেন সৈফুদ্দিন মনসুরি, সোমনাথ গাঙ্গুলি, অভিজিৎ রয় বনি, ঈশানী দাস, সুমন চক্রবর্তী এবং দেবমাল্য ভট্ট। ফ্যাক্ট চেকার থাকবেন আমাদের মনোজিৎ বসাক, সমরজিৎ সাহা, কঙ্ক মাঝি। সোশ্যাল মিডিয়া ম্যানেজার হিসেবে থাকবেন মৃণাল পাল, মাল্টিমিডিয়া প্রডিউসার থাকবেন আসিফ আক্তার, প্রসাদ সিংহ, মৃণাল পাল, সঙ্গীতা কর্মকার। ফাইন্যান্স বা অ্যাডমিন সামলাবেন ইতি দাস। ধন্যবাদ। बस इसी इवेंट के साथ हम इसको लॉन्च करेंगे एंड आफ्टर 3 months we will come up with more news which will be very excited and टोल फ्री नंबर जो है वो वापस से नीलांजन से कह रहे थे कि हमारा टोल फ्री नंबर वी विल रिलीज इन 2 days। तो जितने भी खबर की अगर कोई भी अगर इन्फॉर्मेशन आपके पास रहेगी, अगर आपके वार्ड से, आपके असेंबली से, कॉन्स्टिट्यूएंसी से, और चाहे कोई भी खबर हो, वी आर डूइंग स्पोर्ट्स, वी आर डूइंग एंटरटेनमेंट, वी आर डूइंग पॉलिटिकल बीट एज वेल। सो कहीं पर चाहे वो लिंग्विस्टिक हो, चाहे वो एरिया कवरेज हो, चाहे वो कोई भी न्यूज हो, कहीं पर भी कोई रिस्ट्रिक्शन या ऑब्स्ट्रक्शन बिल्कुल भी नहीं है। प्लीज कॉन्टैक्ट अस। थैंक यू। আচ্ছা, আমরা জাস্ট একটু ইমেল আইডিটা আজকে বলে দিচ্ছি, যে কোনো আমাদের সাথে যুক্ত হওয়ার জন্য বা আমাদের কোনো খবর পাঠানোর জন্য বা অ্যাডভার্টাইজমেন্টের জন্য যদি আমাদের কন্ট্যাক্ট করতে চান, আমাদের ইমেল আইডিটা হচ্ছে desher.news@gmail.com। desher. DESHER desher.news@gmail.com। Thank you. উঠবে আস্তে কেউ এদিকে দাঁড়ান সবাই।